มื้อนี้เฮาจะมาปลูกดอกกระเจียว พื้นที่ตรงนี้อยากเฮ็ดให้มันเกิดประโยชน์ไปมากกว่านี้นะ ตอนแรกคือสาวยูว่าจะเอาดอกไม้มาปลูกให้เบิ่งสวยงาม ดอกไม้มันก็งามอยู่ แต่ว่า ดอกไม้มันกินบ่ได้ แม่น ดอกไม้มันงามแต่มันกินบ่ได้เนาะ สาวยูก็เลยว่าดอกกระเจียวเนี่ย สาวยูซื้อพันธุ์มาปีที่แล้วบ่หลายค่ะพี่น้อง ได้ปลูกไว้ทางด้านโน้น เคยถ่ายลงสู่พี่น้องเบิ่งอยู่ค่ะว่า เดี๋ยวปลูกไว้ทำพันธุ์ ปีนี้จะขยาย ก็งามอีหลีค่ะ เพิ่นออกแตกหน่อออกมาอีก เฮ้ย พื้นที่ตรงนี้เนี่ยน่าจะปลูกดอกกระเจียวได้นะ ดอกกระเจียวน่าจะใหญ่ ซึ่งพื้นที่ตรงนี้มันบ่ได้มีแค่ดอกกระเจียวได้บาดนี่ มีหยังแหน่สาวยู เห็ดละโงกออกซุปีค่ะพี่น้อง ออกมาได้ปีนี้เข้าปีที่ 3 แล้วค่ะ นี่ก็เป็นดอกกระเจียวหวานค่ะ ถ้าออกดอกจังซี่งามๆ เป็นป่าใต้ต้นยางนาก็คือสิงามเนาะ สำหรับวิธีการขยายดอกกระเจียวเนาะ เขาก็จะปลูกโดยการใส่หัว บ่าวต้อมขุดขึ้นมาให้พี่น้องเบิ่ง ขยายโดยการเอาต้นพันธุ์เนี่ย คือขุดออกจากดินเนี่ย เอาไปปลูก ปลูกได้คือกันครับ เดี๋ยวนี่ส่ำนี่กำลังพอดีปลูกสาวยู นี่ ตัวนี้กำลังแทงขึ้นมาใหม่แม่นบ่ แม่น เพราะว่าหนึ่งล่ะ ต้นเขายังบ่ทันแก่ คือต้นเขายังอ่อนอยู่ พอเฮาเอาไป กำลังเป็นสาวว่าซั่นเถาะ แม่น เป็นสาว เอ้อๆ เลย สาวขึ้นใหม่ เฮามีดีในตัวเจ้าของ บ่แม่นเพราะการเปรียบเทียบกับไผ เพราะเฮาฮู้ดีว่าเฮาผ่านอิหยังมา เฮาเฮ็ดอิหยังได้ เฮาเก่งแค่ไหน ที่ใหญ่มาได้จนซุมื้อนี้ เฮ็ดในสิ่งที่เฮามัก มักในสิ่งที่เฮาเฮ็ด เมื่อยแค่ใดเฮาก็มีความสุขเนาะพี่น้อง ปลูกแล้วก็มีความสุขเด้นี่ เบิ่งนะ